އައްސަލާމު ޢަލައިކުމް. ހެލްތް ޓޯކް ބައްލަވަން ތިއްބެވި ހުރިހާ ފަރާތަކަށް ވެސް ޕްރޮގްރާމަށް މަރުޙަބާ ދަންނަވަން. ޕްރޮގްރާމާއެކު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ އަޅުން ފާތިމަތު ނަޖްދާ. ކޮންމެ ހަފްތާއެއްގަ ވެސް ވަރަށް ތަފާތު ގިނަ ސިއްހަތާ ގުޅުންހުރި މައުލޫމާތުތަކާ އެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ބައްދަލުކުރާއިރުގަ މި މައުލޫމާތުތަކުގެ މައްޗަށް ބިނާކޮށް ކުޑަކުޑަ މަސައްކަތެއް ކޮންމެ ހަފްތާއަކު ވެސް އެބަ ދޫކޮށްލަން. މި ހަފްތާގެ ޕްރޮގްރާމް ވެސް އަޅުމެން ފަށާނީ މިދިޔަ ހަފްތާގަ ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދިން ސުވާލުގެ ރަނގަޅު ޖަވާބު ދިމާކުރެއްވި ފަރާތްތަކުގެ މެދުގަ ނެގޭ ގުރުއަތުލުމާ އެކުގަ. މި ގެނެސްދެވޭ ސުވާލުގެ ޖަވާބު ރަނގަޅު ކުރައްވަން ވަރަށް ގިނަ ބޭފުޅުން މެސެޖް ކުރައްވާކަން އުފަލާއެކު ފާހަގަކުރަން. ޓީވީގެ ތިރިން މިހާރު ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ރަނގަޅު ޖަވާބު ދިމާކުރެއްވި ފަރާތްތަކުގެ ގުރުއަތުލުން ކުރިއަށް ދާތަން. މިއިން ކޮންމެ ސުވާލަކީ ވެސް ހަގީގަތުގަ ތިބޭފުޅުންގެ މައުލޫމާތުގެ ހަޒާނާ މުއްސަނދިވެގެންދާ ފަދަ ސުވާލެއް. ހަމައެއާ އެކުގަ ތިބޭފުޅުންގެ ދިރިއުޅުމުގަ ދުޅަހެޔޮ ސިއްހަތެއް ހޯދުމަށްޓަކާ ކުރާ މަސައްކަތަށް ހަމަ ލިބޭ ޓިޕްސްތަކެކޭ ދަންނަވާ ހިތްވަނީ. ޕްރޮގްރާމްގެ ފަރާތުން މި ހަފްތާގަ ގުރުއަތުން ހޮވުނު ފަރާތަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. މި ހަފްތާގެ ސުވާލަށް ވެސް ތިބޭފުޅުން ހަމަ މި ތަރުހީބު ދެއްވާނެ ކަމަށް އުއްމީދު ކުރަން. ކޮންމެ ނޭވާއަކާއެކު ފުއްޕާމެއަށް މި މާއްދާތަކުގެ އަސަރު ކުރުމުން ފުއްޕާމޭ ބަލިކަށިކޮށް ދިފާއީ ނިޒާމް ހަލާކުކޮށްލާ. އަދި މި ނުރައްކާތެރި މާއްދާތައް ފުއްޕާމޭގަ ހަރުލުމުން ކެންސަރަށް މަގުފަހިވެގެންދޭ. ސިއްހީ ގޮތުން ދުޅަހެޔޮ ކާނާޔާ ބުއިންތައް މިންހެޔޮ ކެއުން އިހްތިޔާރު ކުރުން. ކެއުމުގެ ވަގުތުތަކާ ކާ މިންވަރާމެދު ސަމާލުވުން. ހެލިފެލިވެއުޅުމާ ކަސްރަތުކުރުން އާދަކުރުން. ކެތްތެރިކަން މީ ވަރަށް މުހިއްމު ކަމެއް މަގުމަތީގެ ސަލާމަތާ ރައްކާތެރިކަމަށް. އަދި މަގުމަތީގެ އެ ޓްރެފިކް ފްލޯ އޭގެ ގޮތުގަ ދައުރު ކުރުމަށްޓަކާ މި ކެތްތެރިކަން އަޅުގަނޑުމެން އެންމެންވެސް އިސްކޮށްލަން އެބަޖެހޭ. އެއްވެސް އަސަރެއް ބަލި ކަން އެނގޭނެ ބަލި މީހާކަށް. މިހެން ވީމަ އެހެން ކަން، މިހެން ވީމަ މިހެން ކަން އެހެން ނެތް. ނޭނގެ ހުއްޓާލި މި ރަށަށް އާ، މި ބަލި ރަށަށް އާސްގަން ދެން މި މީހުން ވެރިގެން މީހުން މި ޑޮކްޓަރު މީހުން ކިޔާދީ ގުނި އަސްވީމަ އަސްވެގެން މިހެން މިހެން ވީމަ މި ބަލީގެން މި ވަނީ. ދުޅަހެޔޮ ސިއްހަތެއްގަ ތިބުމަށްޓަކާ އަޅުމެން އެންމެން ވެސް މަސައްކަތް ކުރަމުން ގެންދާއިރު، ހަގީގަތުގަ އަޅުމެން ދިރިއުޅޭ މާހައުލުގަ ކަންތައްތައް ހުންނަ ގޮތަކީ ވެސް ވިސްނާލުން ވަރަށް މުހިއްމު ކަންތައްތަކެއް. މިގޮތުން އަޅުމެން ދިރިއުޅޭ ތަނުގެ ވައި ނުސާފުވެއްޖެ ކަމުގަ ވާނަމަ، އެކަމުގެ ނޭދެވޭ އަސަރު އަޅުމެންގެ ސިއްހަތަށް އެބަކުރޭ. ރާއްޖެއަށް ބަލާލާފި ކަމުގަ ވާނަމަ، އަވަށްޓެރި އެހެން ގައުމުތަކުގަ ވައި ނުސާފުވުމުގެ ސަބަބުން ރާއްޖެއަށް ވެސް އެކަމުގެ އަސަރުތައް މޫސުމީ ގޮތުން ކުރަމުން ދާކަން ހަމަ ފާހަގަކޮށްލެވޭ. އެހެންމަ މިފަދަ ކަންކަމަށް ވެސް ސަމާލުވެ ރައްކާތެރިވެ ތިބުމަކީ ހަގީގަތުގަ ވަރަށް މުހިއްމު ކަމެއް. ވައި ނުސާފުވުމަކީ އެކަމުން ކުޑަކުދިންނަށާ އުމުރުން ދުވަސްވީ މީހުން އަދި ހުރިހާ އުމުރުފުރައެއްގެ މީހުންނަށްވެސް އަސަރުކުރާ ނުރައްކާތެރި ކަމެއް. ނޭނގި ނަމަވެސް، ވައި ނުސާފުވުމުން ވައިގަ ދައުރުވާ ލޮލަށް ނުފެންނަ ނުރައްކާތެރި މާއްދާތައް ހަށިގަނޑަށް ވާސިލްވެ، ފުއްޕާމެއަށާ ހިތަށް އަދި ސިކުނޑިއަށް ގެއްލުންދޭ. ކޮންމެ ނޭވާއަކާއެކު ފުއްޕާމެއަށް މި މާއްދާތަކުގެ އަސަރު ކުރުމުން ފުއްޕާމޭ ބަލިކަށިކޮށް ދިފާއީ ނިޒާމް ހަލާކުކޮށްލާ. އަދި މި ނުރައްކާތެރި މާއްދާތައް ފުއްޕާމޭގަ ހަރުލުމުން ކެންސަރަށް މަގުފަހިވެގެންދޭ. އަދި ލޭގެ ތެރެއަށް މި މާއްދާތައް ދައުރުވުމުން ލޭ ދައުރުކުރާ ހޮޅިތަކަށް އަސަރުކޮށް، ލޭ މައްޗަށް ދިއުމަށް މަގުފަހިވެ، ސްޓްރޯކް ޖެހުމުގެ ފުރުސަތު ބޮޑުވޭ. ލޭ ހޮޅިތަކުގަ ޗަރުބީގެ ފަށަލައިން އުފެދި، ލޭ ހޮޅިތައް ބެދުމުގެ ސަބަބުން ހިތަށާ ސިކުނޑިއަށް ލޭ ދައުރުކުރާ ނާރުތައް ބެދި، ލޭ ދައުރުވުމަށްވެސް ހުރަސްއެޅޭ. މިއާއެކު ހާޓް އެޓޭކް، ސްޓްރޯކް، ފުއްޕާމޭގެ ބަލިތައް އަދި ކެންސަރު ޖެހޭ މިންވަރު އިތުރުވެ، ހިތްދަތި ދިރިއުޅުމެއް ވޭތުކުރަންޖެހޭ. ވައި ނުސާފުވުން ހުއްޓުވުމަށް އެންމެންވެސް މަސައްކަތް ކުރަމާތޯ؟ ވައި ނުސާފުވުމުން އަސަރުކުރާނީ ކޮން ބަޔަކަށް؟ ހާ، ކުޑަކުދިންނަށް. ށަވިޔަނި، އުމުރުން ދޮށީ މީހުންނަށް. ނޫނު، ހުރިހާ އުމުރުފުރާގެ މީހުންނަށް. މި ސުވާލުގެ ޖަވާބު ފޮނުއްވާނީ ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް. ސުވާލުގެ ޖަވާބު ރަނގަޅުކޮށްގެން ގުރުއަތުން ހޮވޭ ފަރާތަކަށް ވަރަށް އަގުހުރި އިނާމެއް ލިބިގެންދާނެ. ޖަވާބު ފޮނުވުމުގެ ސުންގަޑިއަކީ އަންނަ ހަފްތާގެ ބުދަ ދުވަހުގެ އިރުއޮއްސި 6 ގަޑި 0 މިނިޓާ ހިސާބަށް. ދިވެހިރާއްޖޭގަ ގައިންގަޔަށް ނާރާ ބަލިތައް އިތުރުވަމުންދާ ވާހަކަޔަކީ އަޅުމެންނަށް އަޑުއިވޭ އާ ވާހަކަޔަކަށް ނުވާނެ. ގައިންގަޔަށް ނާރާ ބަލިތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ އެއް ބައްޔަކީ ހަކުރު ބަލި. އަޅުމެންގެ މުޖްތަމަޢުގަ ވެސް ހަކުރު ބަލި ތަހައްމަލް ކުރާ ވަރަށް ގިނަ އަދަދެއްގެ ބޭފުޅުން އުޅުއްވާކަން ފާހަގަކުރަން. ދުނިޔޭގެ ހަކުރު ބަލީގެ ދުވަހުގެ ގޮތުގަ ކޮންމެ އަހަރެއްގެ ނޮވެމްބަރު މަހުގެ 14 ވަނަ ދުވަސް ފާހަގަ ކުރާއިރު، މިއަހަރުގެ ޝިޢާރު ވަރަށް ބޮޑަށް އަމާޒު ކުރެވިފަ މިވަނީ ދިރިއުޅުމުގެ ހުރިހާ ހިސާބެއްގަ ވެސް ހަކުރު ބަލި ތަހައްމަލް ކުރަމުންދާ ފަރާތްތަކަށް ބޭނުންވާ އިންޓަވެންޝަންސްތައް އެންމެ ފުރިހަމަ ގޮތުގަ ދިނުމަށް ކުރަންޖެހޭ މަސައްކަތްތަކުގެ މައްޗަށް. ޕްރޮގްރާމްގެ މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދެނީ ހަކުރު ބައްޔާ ބެހޭގޮތުން ތައްޔާރުކޮށްފައިވާ ރިޕޯޓެއް. 14 ނޮވެމްބަރަކީ ކޮންމެ އަހަރެއްގެ ވެސް ހަކުރު ބަލިން ރައްކާތެރިވެ ތިބުމާ އާއްމުން ހޭލުންތެރިކަން އިތުރުކުރުމުގެ މަގްސަދުގަ ދުނިޔޭގެ ހަކުރު ބަލީގެ ދުވަސް ގޮތުގަ ފާހަގަކުރާ ދުވަހެއް. މިއަހަރުގެ ހަކުރު ބަލީގެ ދުވަހުގެ ޝިއާރުގެ ގޮތުގަ ކަނޑައަޅާފަވަނީ ހަކުރު ބަލި ހަޔާތުގެ އެކި މަރުހަލާގަ، ޑައިބެޓީސް އެކްރޮސް ލައިފް ސްޓޭޖް. މި ޝިއާރު އަމާޒުކުރެވިފަވަނީ ހަޔާތުގެ ކޮންމެ މަރުހަލާއެއްގަ ހަކުރު ބަލި ތަހައްމަލް ކުރަމުންދާ ފަރާތްތަކަށް ލިބެންޖެހޭ ފަރުވާ ހޯދައިދެވޭ، އެކަމަށް މަގުފަހިކޮށްދޭ ސިޔާސަތާ ދުޅަހެޔޮ ވެއްޓެއް ބިނާކުރުމަށް. ހަކުރު ބައްޔަކީ ލޭގަ ހަކުރު ހުންނަންޖެހޭ މިންވަރަށްވުރެން މަތިވުމުން ދިމާވާ ސިއްހީ މައްސަލައެއް. ހަކުރު ބަލީގެ ދެ ވައްތަރެއް ހުރޭ. އެއީ ޓައިޕް 1 ޑައިބެޓީސް އަދި ޓައިޕް 2 ޑައިބެޓީސް. ޓައިޕް 1 ޑައިބެޓީސްއަކީ ހަށިގަނޑުގަ އިންސިއުލިން ބޭނުންވާ ވަރަށް ނޫފެއްދުމުގެ ސަބަބުން ޖެހޭ ހަކުރު ބައްޔެއް. އަދި ޓައިޕް 2 ޑައިބެޓީސްއަކީ ހަށިގަނޑުގަ އިންސިއުލިން ނުފެއްދި ނަމަވެސް، ހަށިގަނޑު މާބޮޑަށް ފަލަވެ، ބަރުދަން ހުންނަންޖެހޭ މިންވަރަށްވުރެން އިތުރުވެ، ހެލިފެލިވެ އުޅުން މަދުވުމާ ގުޅިގެން ހަށިގަނޑުން އުފައްދާ އިންސިއުލިން ބޭނުން ނުކުރެވޭތީ ޖެހޭ ހަކުރު ބައްޔެއް. އަދި މިއީ ދިރިއުޅުމުގެ ކޮންމެ މަރުހަލާއެއްގަވެސް ދިރިއުޅުމުގެ ވައްޓަފާޅި ހުންނަ ގޮތުން ޖެހިދާނެ ބައްޔެއް. މީގެ އިތުރުން ވެސް އާއިލާގަ ހަކުރު ބަލީގެ މީހުން ތިބުމާ، ދުންފަތުގެ އިސްތިއުމާލު ކުރުމާ، ދުންފަތުގެ ދުމަށް ހުށަހެޅުމާ، މާބަނޑު ދުވަސްވަރު ހަކުރު މަތިވުމުން މި ބަލި ޖެހުމަށް މަގުފަހިވޭ. ނަމަވެސް ހަކުރު ބައްޔަކީ ވެސް ގައިންގަޔަށް ނާރާ އެހެން ބަލިތަކެކޭ އެއްފަދައިން ދުރާލާ ދިރިއުޅުމުގެ ވައްޓަފާޅިއަށް ސަމާލުކަން ދެވިއްޖެނަމަ ރައްކާތެރިވެވިދާނެ ބައްޔެއް. މިގޮތުން ކުރެވިދާނެ ކަންކަމަކީ، ސިއްހީ ގޮތުން ދުޅަހެޔޮ ކާނާޔާ ބުއިންތައް މިންހެޔޮ ކެއުން އިހްތިޔާރު ކުރުން. ކެއުމުގެ ވަގުތުތަކާ ކާ މިންވަރާމެދު ސަމާލުވުން. ހެލިފެލިވެ އުޅުމާ ކަސްރަތު ކުރުން އާދަކުރުން. ހަށިގަނޑުގެ ބަރުދަން، BMI، ސިއްހީ ގޮތުން ދުޅަހެޔޮ މިންވަރެއްގަ ހިފެހެއްޓުން. ދުންފަތުގެ އިސްތިއުމާލު ނުކުރުން އަދި ދުންފަތުގެ ދުމުން ރައްކާތެރިވުން. ދޭތެރެ ދޭތެރެއިން އަދި ވަކިން ހާއްސަކޮށް، ހަކުރުބަލީގެ އެއްވެސް އަލާމާތެއް ފެނިއްޖެނަމަ، ނުވަތަ ހަކުރު ބައްޔަށް ހުށަހެޅޭ ފަދަ ހާލަތެއްގަ ދިރިއުޅޭނަމަ، ނުވަތަ އާއިލާގެ ތެރޭގަ ހަކުރުބަލީގެ މީހުން ތިބިނަމަ، ޓެސްޓުތައް ހަދާ ބަލީގެ ހާލަތު ކަށަވަރު ކުރުމަށް ދިޔުން. ހަކުރުބަލި ތަހައްމަލް ކުރަމުންދާ ފަރާތްތަކުން ހަކުރު ކޮންޓްރޯލްކޮށް، ބައްޔާއެކު ރައްކާތެރި ދިރިއުޅުމެއް އުޅުމާ ވަކި ގޮތަކަށް ދިރިއުޅުން ބައްޓަން ކުރަން ޖެހޭ. މިގޮތުން ސަމާލުކަން ދޭން ޖެހޭ ބައެއް ކަންކަމަކީ، ގަވާއިދުން ބޭސް ކެއުން، ހާލަތު ދެނެގަތުމަށް އަދި ހަކުރު ކޮންޓްރޯލް ކުރެވިފަވާކަން ކަށަވަރު ކުރުމާ އަދި ބަލީގެ ސަބަބުން ހަށިގަނޑުގެ ގުނަވަނަކަށް ގެއްލުމެއް ލިބޭތޯ ބެލުމަށް ހަދަންޖެހޭ ޓެސްޓުތައް ހެދުން. ގަވާއިދުން ޑޮކްޓަރެއްގެ ނުވަތަ ސިއްހީ ހިދުމަތްތެރިއެއްގެ ލަފާ ހޯދުން. ކެއިން ބުއިން ވަކި ގޮތެއްގަ ބެހެއްޓުމާ ގަވާއިދުން ކަސްރަތު ކުރުން. ހަކުރު ބަލި ތަހައްމަލް ކުރަމުންދާ ފަރާތްތަކަށް މި ބަލި ބޮޑުނުވެ، ދިރިއުޅުން ބައްޓަން ކުރަންޖެހޭ ގޮތުގެ ފުރިހަމަ މައުލޫމާތު ލިބުމަކީ މުހިއްމު ކަމެއް. އަދި ސިއްހީ ދާއިރާގެ ހުރިހާ ހިސާބުތަކެއްގަ ބަލީގެ ކުރީކޮޅުގަ ބަލި ދެނެގަތުމުގެ ގާބިލްކަމާ، ހުރިހާ ސިއްހީ ހިދުމަތްތެރިންނަށް ކަމާބެހޭ މައުލޫމާތު ލިބިފަ ހުރުމާ، އާއްމުންނަށް މައުލޫމާތު ފޯރުކޮށްދެވެން ހުރުމަކީ މި ބަލިން ސަލާމަތްވެ ތިބުމަށް ވަރަށް މުހިއްމު ކަންކަން. އަޅުމެންގެ މި ކުޑަކުޑަ ދިވެހިރާއްޖެއަށް ބަލާލި ކަމުގަ ވީނަމަވެސް، ހަގީގަތުގަ މަގުމަތީގެ މި ރައްކާތެރިކަމާ ސަލާމަތްތެރިކަމަށް ނުބެލުމުގެ ސަބަބުން މަގުމަތީގަ ދިމާވާ އެކްސިޑެންޓްތަކުގެ އަދަދުތައް ދުވަހެއް ދުވަހަކަށް ދަނީ އިތުރުވަމުން. މިކަމުގެ ސަބަބުން ދުނިޔެ ދޫކޮށް ދާ ފުރާނަތައް ވެސް ދަނީ ގިނަވަމުން. ހަމަ އެހެންމެ ނުކުޅެދުންތެރިކަމަށް ހުށަހެޅޭ މީހުންގެ ނިސްބަތް ވެސް މަދެއް ނޫން. ޕްރޮގްރާމްގެ މިހާ ހިސާބުން އަޅުމެން މިކަމާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދިނުމަށްޓަކާ މި ބައްދަލުކޮށްލަނީ ހެޑް އޮފް ރޯޑް ސޭފްޓީ އެވެއާނެސް އެންޑް ޕްރިވެންޝަން، ސުޕްރިންޓެންޑެންޓް އޮފް ޕޮލިސް އަޙްމަދު ފަސީހާ. ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. ފެށުމުގެ ގޮތުން ވެސް އަޅުމެން ފާހަގަކޮށްލީ ދިވެހިރާއްޖޭގެ މި މުޖްތަމަޢުގައި ދުވަހެއް ދުވަހަކަށް މަގުމަތީގެ އެކްސިޑެންޓްތައް ހަމަ ގިނަވަމުން އަންނަ ވާހަކަ. ފާއިތުވެދިޔަ ދެ ހަފްތާއަށް ބަލާލި ކަމުގަ ވީނަމަވެސް ވަރަށް ނުރައްކާތެރި ގިނަ އެކްސިޑެންޓްތަކެއް ހިނގާ ދުނިޔެ ދޫކޮށް މިވަނީ ވަރަށް ޅަ އުމުރުގަ ޒުވާނުން ގޮސް. އެންމެ ފުރަތަމަ އަހާލަން ބޭނުންވާ ސުވާލަކީ، ހާއްސަކޮށް މާލޭ ސިޓީ ފަދަ ސަރަހައްދުތަކުގަ ތިބޭފުޅުން ތަޖުރިބާއިން މިފަދަ އެކްސިޑެންޓްތައް ދިމާވާ މައިގަނޑު ސަބަބަކީ ކޮބާބާ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތިފަދަ މި މުހިއްމު ކަމަކާގެން އަޅުގަނޑުމެންނާ ބައްދަލުކޮށްލީތީ. ރައްޔިތުންނަށް މިފަދަ މައުލޫމާތުތައް ހާމަކޮށްދިނުމަކީ އަޅުގަނޑުމެން އަބަދުވެސް ވަރަށް ބޭނުންވާ ކަމެއް. އެކްސިޑެންޓްތައް ހިނގާ މައިގަނޑު ސަބަބަކީ މުޅި ދުނިޔޭގެ ހުރިހާ ތަނެއްގަވެސް ހަމަ މައިގަނޑު ހަތަރު ސަބަބެއް މި އޮންނަނީ އެކްސިޑެންޓްތައް ހިނގަން މެދުވެރިވާ. އެ އުޅަނދެއް އުފެއްދުމުގެ ތެރޭގަ ދިމާވެފަ ހުންނަ މެކޭނިކަލް ފޯލްޓެއްގެ ސަބަބުން ވާ އެކްސިޑެންޓްތައް، ހަމަ އެއާއެއްކޮށް މަގު ހެދިފަ ހުންނަ ގޮތުގެ ސަބަބުން ދިމާވާ އެކްސިޑެންޓްތައް، ހަމަ އެއާއެއްކޮށް މި އިންސާނާ އޭނާ ކުރާ ނޭދެވޭ އަމަލެއްގެ ސަބަބުން ދިމާވާ އެކްސިޑެންޓްތަކާ މޫސުމީ އެކި އެކި ބަދަލުތަކާ ގުޅިގެން އަންނަ އެކްސިޑެންޓް. މި ހަތަރު ބާވަތަކަށް މި އެކްސިޑެންޓްތައް ހިނގާކަމަށް ދުނިޔޭގެ މިހާރު ތަޖުރިބާކާރުން ވިދާޅުވަނީ. އެހެންނަމަވެސް ދިވެހިރާއްޖޭގަ މިހާރު މި ހިނގާ އެކްސިޑެންޓްތަކަށް ބަލާލާއިރުގަ އާއްމުގޮތެއްގަ އަޅުގަނޑުމެންނަށް ފާހަގަވަނީ އިންސާނުން ކުރާ ނޭދެވޭ އަމަލުތަކުގެ ސަބަބުން މި ދިމާވާ އެކްސިޑެންޓްތައް ގިނަވަމުން އަންނަ ކަމަށް. އެގޮތުން ހަމަ ފާހަގަކޮށްލާނަން އެކްސިޑެންޓް ހިނގަން މެދުވެރިވާ ސަބަބު ވެފަ ހުރި ގޮތަށް ބަލާލާއިރު، ދިވެހިރާއްޖޭގެ ހެދިފައިވާ ގާނޫނާ ގަވާއިދުތަކާ އަދި މަގުމަތީގަ އިންޖީނުލީ އުޅަނދު ދުއްވުމުގެ ހަމަތަކާ އުސޫލުތަކާ އަދި ހިނގާ ބިނގާވާ މީހުން އަމަލުކުރުމަށް ހެދިފައިވާ އެންމެހާ އާއްމު މިންގަނޑުތަކާ ހިލާފަށް ވާ ފަރާތްތަކުގެ ސަބަބުން އިންސާނުން ކުރާ ފަރުވާކުޑަ އަމަލުތަކުގެ ސަބަބުން ހިނގާފައިވާ އެކްސިޑެންޓްތަކަށް ގިނަވަމުން އަންނަކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. އެހެންވީމަ ދިވެހިރާއްޖޭގެ މިހާރު މާލޭގެ ހާލަތަށް ބަލާއިރުވެސް މާލޭގެ މިއޮތް ތޮއްޖެހުމާ މާލޭގަ މި ވެހިކަލް ގިނަވެފައިވާ މިންވަރުގެ ސަބަބުން މިހާރު މި ހިނގާ އެކްސިޑެންޓްތަކުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ހާއްސަކޮށް މާލޭގަ މި އެކްސިޑެންޓްތަކުގެ ނުރައްކާވާ މިންވަރު ތަންކޮޅެއް މަދުވިކަމުގައި ވިޔަސް ހުޅުމާލޭގަ އަޅުގަނޑުމެންނަށް ފޭސް 1، ފޭސް 2ގަ ހިނގާ އެކްސިޑެންޓްތަކުގެ ލިބޭ ގެއްލުމުގެ މިންވަރު ބޮޑުވަނީ މައިގަނޑު ސަބަބަކީ ހަމަ ސްޕީޑް ބާރުކޮށް ގަވާއިދާ ހިލާފަށް މި ދުއްވަން އޮންނަ ހަމަތަކާ އުސޫލުތަކާ ހިލާފަށް ހަމަ ދުއްވުމުގެ ސަބަބުން ކަން ފާހަގަކޮށްލަން. ފަސީގެ ވާހަކަފުޅުން ކުރިންވެސް ފާހަގަ ކުރައްވައިފި ހަގީގަތުގަ ގިނަ އެކްސިޑެންޓްތައް މި ކުރިމަތިވަނީ ބާރު ސްޕީޑްގެ ސަބަބުންނޭ، މި ގާނޫނާ ގަވާއިދުތަކަށް ބޯ ލަނބަންވާ ވަރަށް ނުބަލާ އަމަލު ނުކުރެވޭތީހޭ. މިފަދަ އެކްސިޑެންޓްތަކާ ބެހޭ ގޮތުން ނޫނިއްޔާ މިފަދަ ހާލަތްތަކާ ބެހޭ ގޮތުން އާއްމުންގެ މެދުގަ ހޭލުންތެރިކަން އިތުރުކުރުމަށްޓަކާ ތިބޭފުޅުން ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ ކުރައްވަނީ؟ އަދި އަޅުގަނޑުމެން މި އާއްމުން ހޭލުންތެރިކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް މާލެއާ އަތޮޅު ތެރޭގެ ހުރިހާ ރަށެއް ޝާމިލް ވާ ގޮތަށް އަޅުގަނޑުމެން ގެންދަނީ ތަރުތީބު ކުރެވި، ކަލަންޑާ ކުރެވިގެން އެ މަސައްކަތްތައް ކުރަމުން، މާލޭގަ ކުރާ މަސައްކަތްތަކާ އަދި އަތޮޅު ތެރޭގަ ކުރާ މަސައްކަތްތައް ވެސް ހަމަ އަޅުގަނޑުމެން ކޮންމެ އަހަރަކުވެސް ކަލަންޑާ ކުރެވިގެން ކުރެވެމުންދާ ގިނަ މަސައްކަތްތަކެއް އަޅުގަނޑުމެންގެ ހުރި. އެގޮތުން އެންމެ ތުއްތު ކުދިންނުން ފެށިގެން އެންމެ އުމުރުން ދުވަސްވީ މީހާއާ ހަމަޔަށްވެސް އަޅުގަނޑުމެން މައުލޫމާތު ފޯރުކޮށްދިނުމުގަ އަޅުގަނޑުމެން ތަފާތު އުކުޅުތައް ބޭނުންކޮށްގެން ތަފާތު ހަރަކާތްތައް ހިންގާގެން އެ ފަރާތްތަކާ ހަމަޔަށް މައުލޫމާތު އެބަ ހިއްސާކުރަމުން ގެންދަން. އެގޮތުން އަޅުގަނޑުމެން ހަމަ ފެންނާނެ ހަމަ ވަރަށް ގިނަ ދުވަސްދުވަހު މަގުމަތީގެ ސަލާމަތާ ރައްކާތެރިކަމަށް މީހުން ހޭލުންތެރި ކުރުމަށްޓަކާ މަގުމަތީގަ އަޅުގަނޑުމެން ތިބެގެން ސީދާ މީހުންނަށް އިންސްޓްރަކްޝަން ދޭ މަންޒަރު. އެއީ އަޅުގަނޑުމެން ހަމަ ސީދާ އަޅުގަނޑުމެންގެ އެކި އެކި ކުލާސްތަކަށާ އަޅުގަނޑުމެން ހިންގާ އެކި އެކި ޕްރޮގްރާމްތަކަށް އަޅުގަނޑުމެންނަށް ހާޒިރު ނުވާ ފަރާތްތައް މަގުމަތިން ހުއްޓުވާ އެ ފަރާތްތަކަށް މައުލޫމާތު ފޯރުކޮށްދިނުމުގެ ކަންތައްތައް އަޅުގަނޑުމެން ކުރަން. ހަމަ އެގޮތަށް ބާރު ސްޕީޑުގަ ދުއްވާ ފަރާތްތައް އަޅުގަނޑުމެންގެ ކެމެރާއިން ބަލާގެން އެ ފަރާތްތައް ހުއްޓުވާ، ސްޕީޑް ގަންނުން ބަލާގެން އެ ފަރާތްތައް ހުއްޓުވާ، އެ ފަރާތްތަކަށް ދޭންވާ މެސެޖު މަގުމަތީގަ ތިބެގެން ހަމަ ޕްރެޒެންޓޭޝަން ނަގާދޭ ގޮތަށް މަގުމަތީގަ ތިބެގެން އަޅުގަނޑުމެން އެ ފަރާތްތަކަށް ކިޔާދިނުމުގެ ހަރަކާތްތަކެއް މާލެ، އައްޑޫ އަދި ހުޅުމާލެ ތެރޭގަވެސް އަޅުގަނޑުމެން ކުރިއަށް ގެންގޮއްސަ ވާނެ. ހަމަ އެއާއެއްކޮށް އެކި އެކި ތުއްތު ކުދިންނަށް މި ހިންގާ ސެޝަންތަކާ، ބެލެނިވެރިންގެ ސެޝަންތަކާ، މި އެކި އެކި އިދާރާތަކަށާ، މި ކުންފުނިތަކުގެ ޑްރައިވަރުންނަށާ، ޓެކްސީ ޑްރައިވަރުންނަށާ، މިފަދަ ހުރިހާ ފަރާތްތަކަށް އަޅުގަނޑުމެން އަހަރެއްގެ ތެރޭގަ އެތައް ބަޔަކަށް އެބަ އަޅުގަނޑުމެން މި މައުލޫމާތު ހިއްސާ ކުރަން. އަޅުގަނޑުމެންގެ މައުލޫމާތު ދެވޭ މިންވަރަށް ބަލާލާ ޓެކްސީ ޑްރައިވަރުންނަށް އަޅުގަނޑުމެން ހިންގަން އަހަރަކު ހަތަރު ޕްރޮގްރާމް. އެއިން ކޮންމެ ޕްރޮގްރާމަކީ ހަފްތާއެއްގެ ފަސް ދުވަހަށް އަޅުގަނޑުމެން ގެންދޭ. އެހެންވެ ގާތްގަނޑަކަށް 35 ދުވަހު އަޅުގަނޑުމެން އަހަރެއްގެ ތެރޭގަ ޓެކްސީ ޑްރައިވަރުންނަށް އެކަނި މައުލޫމާތު ފޯރުކޮށްދިނުމުގެ މަސައްކަތް އެބަ ކުރަން. އެއިން ކޮންމެ ކުލާހަކީ ގާތްގަނޑަކަށް 60 ނޫނީ 70 ވަރަކަށް މި ޓެކްސީ ޑްރައިވަރުން އައިސް އަޅުގަނޑުމެންނާ އެކުގަ އެއް ދުވަސް ހޭދަކޮށް އަޅުގަނޑުމެން އެކި މަގުމަތީގެ ސަލާމަތާ ރައްކާތެރިކަމާ ގުޅުންހުރި އެކި އެކި މައުލޫމާތުތައް އެ ފަރާތްތަކަށް ހިއްސާ ކުރެވިގެން ދާ ދުވަސްތަކެއް ހުންނާނެ. ހަމަ އެއާއެއްކޮށް މުސްތަގުބަލުގެ ޖީލްތައް މިކަމުން ރައްކާތެރިކުރުމަށްޓަކާ ސަމާލުކަން ދޭނެ އާ ޖެނެރޭޝަނެއް ބިނާކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެބަ ގެންދަން ޓްރެފިކް މޮނީޓަރުން ތަމްރީނު ކުރުން. ޓްރެފިކް މޮނީޓަރުންގެ މައިގަނޑު މަޤްޞަދަކީ އަޅުގަނޑުމެން ސްކޫލް ސަރަހައްދުގަ ފުލުހުންނާ އެކުގަ ހަރަކާތްތެރިވުމާ އެކުގަ ސްކޫލް ސަރަހައްދުގަ ސްކޫލް ތެރޭގަ އެންމެ ތުއްތު ކުދިން ފެށިގެން އެންމެ ބޮޑެތި ކުދިންނާ ހަމަޔަށްވެސް މަގުމަތީގެ ސަލާމަތާ ރައްކާތެރިކަމަކީ ކިހާ މުހިއްމު ކަމެއްކަން އަބަދު ބުނެދޭނެ، ހަނދާންކޮށްދޭނެ، ބަޔަކު ސްކޫލްތަކުގަ ތިބެ، ހާއްސަ ޔުނީފޯމެއް ލައިގެން ތިބެ، އެ މައުލޫމާތުތައް ސްކޫލްތަކުގެ ތެރޭގަ މި އެ މައުލޫމާތު ފޯރުކޮށްދޭނެ ގޮތެއް ހެދުން. ސްކޫލްތަކުގެ ކުލަބް ލެވެލްގަ މިހާރު އެ ހަރަކާތް ހިނގަމުންދާއިރު ހަމަ އެހެން އެހެން ސްކޫލްގެ ހުންނަ އެކްޓިވިޓީ ކުލަބްތަކެކޭ އެއްގޮތަށް ހަމަ ހަފްތާއަކު އެއްދުވަހު އެކުދިން ވެސް މަގުމަތީގެ ސަލާމަތާ ރައްކާތެރިކަމާ ބެހޭ ގޮތުން ހަރަކާތްތަކެއް ސްކޫލްގަ ހިންގާނެ. ހިންގުމުގެ އިތުރުން އަދި އެހެން ކުދިންނަށް އެ މައުލޫމާތު ފޯރުކޮށްދިނުމުގެ ހަރަކާތްތަކެއް ވެސް އެކުދިން ކުރަމުން ގެންދޭ. އަދި ސްކޫލު ބޭރުގަ ބައެއް ދުވަސްދުވަހު މަޑުކޮށްގެން ތިބެ ވަރަށް ގިނަ ފަރާތްތަކަށް ފެންނާނެ ހަމަ އެކުދިން ހަމަ ބޯޑުތަކާ އެއްޗެހި ހިފައިގެން ނިކުމެ ބެލެނިވެރިންނަށް ވެސް އެ މައުލޫމާތުތައް ހިއްސާކޮށް، ބެލެނިވެރިން ވެސް ސްކޫލް ސަރަހައްދުގަ އަމަލު ކުރަންވާ ގޮތް އެ ކުދިން އެބަ ބުނެދޭ. މީ އަޅުގަނޑުމެން އަންނަން އޮތް ޖީލު މަގުމަތީ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ ފަރުވާތެރި ޖީލެއް ބިނާކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަމުންދާ މަސައްކަތް. މިފަދަ ހަމަ ތަފާތު ޕްރޮގްރާމްތައް މާލެ އަތޮޅުތެރޭގަ އެބަ ހިނގޭ. އަޅުގަނޑުމެން މީގެ އެއްމަސް ދުވަސް ކުރިން މިއައީ ގާފްއަލިފުގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ، ކޮންމެ ރަށެއްގަ އެންމެ ތުއްތު ކުދިން ފެށިގެން އެންމެ މަތީ ގްރޭޑް ކުދިންނާ ހަމަޔަށް ޕްރޮގްރާމް ހިންގާފަ، ބެލެނިވެރިންނަށް ޕްރޮގްރާމް ހިންގާފަ، ހުރިހާ މުއައްސަސާއެއްގެ މީހުންނަށް ޕްރޮގްރާމް ހިންގާފަ، އަދި ހަމަ އެއާއެއްކޮށް ރަށު ތެރެއަށް ނިކުމެ ހޮޅުއަށިތަކުގަ ތިބި މީހުންނާ ހަމަޔަށްވެސް އަޅުގަނޑުމެން ވާސިލްވެ، ގޭގެ އޮޅިގަނޑާ ހަމަޔަށް ވާސިލްވެ، ގޭގެ އޮޅިގަނޑުގެ އެތެރޭގަ ތިބި މީހުންނާ ހަމަޔަށްވެސް އަޅުގަނޑުމެންގެ މައުލޫމާތު ހިއްސާކުރުން ކުރިއަށް ގެންދެވިފަ ވާނެ. ހަމަ އަޅުގަނޑުމެންގެ އެ މަސައްކަތް ﷲ އިރާދަކުރެއްވިއްޔާ ހަމަ އަޅުގަނޑުމެން ވަރަށް ތަރުތީބުކޮށް، ތަކުރާރުކޮށް، ހަމަ މެދުކެނޑުމެއްނެތި ކުރިއަށް އެބަ ގެންދަން. ވަރަށް ރަނގަޅު މަސައްކަތްތަކެއް އާއްމު ހޭލުންތެރިކުރުމަށްޓަކާ ކުރެވިގެން ހަމަ ގައިމުވެސް އެބަދޭ. އަޅުގަނޑު ހިތަށް އަރާ ސުވާލަކީ، މަގުމަތީގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމުގަ ދުއްވާ އެއްޗިހި ދުއްވާ ފަރާތްތަކެކޭ އެއްގޮތަށް ހިނގާ މީހުންގެ ވެސް އިސް ދައުރެއް އޮންނާނެ. ގަބޫލުކުރައްވާ ގޮތުގަ ހިނގާ މީހުންގެ ކޮން ދައުރެއްތޯ މި އޮންނަނީ މި އެކްސިޑެންޓްތައް މަދުކުރުމުގަ މިކަންތައްތައް؟ މަގުމަތި ބޭނުން ކުރާ ކޮންމެ މީހެއްގެ ވެސް ވަރަށް ހާއްސަ ސަމާލުކަމެއް މަގުމައްޗަށް ނުދެވިއްޖިއްޔާ، މަގުމައްޗަކީ ނުރައްކާތެރި ތަނަކަށް ބަދަލުވެގެންދާނެ. އެއީ މަގުމަތީގެ ހިނގާ މީހެއްވިޔަސް، ދުއްވާ އެއްޗެއް ދުއްވި މީހެއްކަމުގައިވިޔަސް، މުދާ އުފުލާ މީހެއްކަމުގައިވިޔަސް، ވިޔަފާރި ކުރާ ފަރާތަކުން އޭނާގެ ޕޭމަންޓު މަތީގަ ބަހައްޓާ މުދާ ކަމުގައިވިޔަސް، ގެޔަކުން ނެރޭ ކުނިކޮތަޅު މަގުމަތީގަ ބެހެއްޓުން ކަމުގައިވިޔަސް، މީހަކު އެއްލާލާ ޓިޝޫކޮޅެއް ކަމުގައިވިޔަސް، މިއިން ކޮންމެ ކަމަކީވެސް މަގުމަތީގެ ސަލާމަތާ ރައްކާތެރިކަމަށް ހަމަ ނުރައްކަލަކަށް ވެދާނެ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ފާހަގަ ކުރަން. އެހެންވީމަ، މަގުމައްޗަށް ނިކުންނަ ކޮންމެ ފަރުދަކީވެސް، މަގުމަތީގެ ކޮންމެ ކަމެއް ކުރާ މީހަކީވެސް، މަގުމަތީގެ ބެހެއްޓޭ ކޮންމެ އެއްޗަކީވެސް، މަގުމަތީގެ ސަލާމަތާ ރައްކާތެރިކަމަށް އެ އެއްޗަކުން ކޮށްފާނެ އަސަރާމެދު ސަމާލުވާން ޖެހޭ ކަމެއް. އެގޮތުން ހަމަ ހިނގާ މީހުންނާ، ދުވާ މީހުންނާ، ކަސްރަތު ކުރާ ފަރާތްތަކަކީވެސް މަގުމަތި ބޭނުންކުރާ ފަރާތްތަކެއް ކަމުގަ ވާތީ، މަގުމަތީގަ ހަމަ ނުރައްކަލަށް ހަމަ ހުށަހެޅިފައިވާ ފަރާތްތަކެއް. އެހެންވީމަ، އެ ފަރާތްތަކުން ވެސް ދުއްވާ އެއްޗިއްސަށް ބަލަން ޖެހޭނެ. ހަމަ އެއާއެއްކޮށް ދުއްވާ އެއްޗެހި ދުއްވާ ފަރާތްތަކުން ވެސް މަގުމަތީގަ ހިނގާ މީހުންނަކީ އެންމެ ޕްރަޔޮރިޓީ ދެވޭ ފަރާތް ކަމުގަ ހަމަ ބަލައިގެން އެ ފަރާތްތަކަށް ދުއްވަން ޖެހޭނެ. މަގު ބޭނުންކުރުމުގެ ހަމަތަކުގަ އުސޫލުތަކަށް ބަލާލާއިރުގަ ފުރަތަމަ ހިނގާ މީހުން، ދެން ބައިސްކަލް ދުއްވާ ފަރާތްތައް، ދެން ދެފުރޮޅުލީ އެހެނިހެން އުޅަނދު ދުއްވާ ފަރާތްތައް، ދެން އެއަށްފަހުގަ ހަތަރު ފުރޮޅުލީ އުޅަނދު ދުއްވާ ފަރާތްތައް، އެންމެ ފަހުން އެންމެ ބަރު، އެންމެ ބޮޑެތި ވެހިކަލްތަކަށް މި ޖާގަ ލިބެނީ. އެހެންވީމަ، މަގުމަތީގެ އެންމެ ހާއްސަ ބަޔަކީ މަގުމަތި ބޭނުންކުރާ އާއްމު ރައްޔިތުން ހިނގާބިނގާ އުޅޭ ފަރާތްތައް، އޭގެ ތެރެއިންވެސް އަދި ހާއްސަކޮށް ނުކުޅެދޭ ފަރާތްތައް. އެ ފަރާތްތަކަށް އެންމެން ވެސް ޖެހޭ، ހުރިހާ ފަރާތްތަކުން ވެސް އެ ފަރާތްތަކުގެ ހައްގުތަކަށް އިޙްތިރާމް ކުރަން ޖެހޭ. ކުރިންވެސް ފާހަގަކުރެއްވިހެން އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ މި ސްކޫލް ސަރަހައްދުތަކުގަ ނޫނީ މި ޓްރެފިކް ފްލޯ ބާރު ބޮޑުވާ ގަޑީގަ ތިބޭފުޅުން ހަރަކާތްތެރިވާ މަންޒަރު. އެފަދަ އެންމެ ޕީކް އަވަރސްގަ ޓްރެފިކް ފްލޯ މެނޭޖް ކުރުމުގަ ކޮންކަހަލަ ދަތިތަކަކާތޯ ކުރިމަތިވަނީ؟ އަޅުގަނޑުމެންނަށް ހަމަ ޕީކް އަވަރސްގަ މި ޓްރެފިކް މެނޭޖް ކުރަމުން ދާއިރު އެންމެ ބޮޑަށް ދަތިވާ ކަމަކީ، މަގުގެ ދެފަރާތުގަ ޕާކު ކޮށްފަ ހުންނަ ހުރުން. ޕާކު ކޮށްފަ ހުންނަ ހުރުމާ އެކުގަ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން މަގުގެ މެދުގަ މި ދެމިފަ އޮންނަ ލައިން. އެއީ ވަރަށް ބޮޑަށް އެއަށް އިޙްތިރާމް ކުރަން ޖެހޭ ލައިނެއް ގޮތުގަ ފާހަގަކުރެވޭ. އަޅުގަނޑުމެންނަށް މަގު ތާށިވެގެން އުޅޭ ކަމަށް ފާހަގަކުރެވޭ އެންމެ މުހިންމު މައިގަނޑު ސަބަބަކީ، މަގުގެ ލައިންގެ އެއްފަރާތުގަ އެއް އުޅަނދު މަޑުކުރީމަ، ދެން އަންނަ ހުރިހާ އުޅަނދުތަކެއް ކަނާތްފަރާތުން އަރަން ދިމާ ކުރީމަ، މަގުގެ އަނެއް ކޮޅުން އަންނަ އުޅަނދުތަކާ ދެ އުޅަނދުތައް ތާށިވެ، ދެން އެއްވެސް އުޅަނދަކަށް ފަހަތަށް ދެވޭނެ ޖާގަ ވެސް ނުލިބި، ދެން މަގު ކުލިއަރ ކުރުމަށް ވަރަށް ބޮޑެތި ދަތިތަކެއް، ހުރަސްތަކެއް ހިސާބުން ދިމާވެ، ގިނަ ވަގުތުތަކެއް ނަގަނީ އެފަދަ ކަންތައްތައް ކުލިއަރ ކުރަން. އެހެންވީމަ، މިސާލަކަށް ޓެކްސީއެއް މީހަކު މުސްކުޅިއަކު ނޫނީ އުމުރުން ދުވަސްވީ މީހަކު އަރުވާލަން އެ މަޑުކޮށްލާ މަޑުކޮށްލުމުގެ ތެރޭގަ ފަހަތުން އަންނަ އުޅަނދުތައް ހާއްސަކޮށް ސައިކަލް ހަމަ ކެތްތެރި ވެލައިގެން ހަމަ މަޑުކޮށްލަން އެބަ ޖެހޭ. ދެވަނަ ލައިން ބަންދުކޮށް ނުލާ. ދެވަނަ ލައިން ބަންދު ވީމަ މުޅި މަގު ބަންދުވެ ތޮއްޖެހި ދެން އެ ހިސާބުން މި ބަރުގޮނުގެ އަޑު ގަދަވާކަން އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ. އެހެންވީމަ ކެތްތެރިކަން މީ ވަރަށް މުހިއްމު ކަމެއް މަގުމަތީގެ ސަލާމަތާ ރައްކާތެރިކަމަށް. އަދި މަގުމަތީގެ އެ ޓްރެފިކް ފްލޯ އޭގެ ގޮތުގަ ދައުރު ކުރުމަށްޓަކާ މި ކެތްތެރިކަން އަޅުގަނޑުމެން އެންމެންވެސް އިސްކޮށްލަން އެބަޖެހޭ. އިންޓަވިއު ހަމަ ނިންމާލުމުގެ ކުރިން އަޅުގަނޑުމެންގެ މި ބޭނުން ކުރާ މަގުތަކަކީ ރައްކާތެރި ތަނެއް ކަން ކަށަވަރު ކުރުމަށްޓަކާ އަދި މި ކަންކަމަށް ސަމާލުކަން ދިނުމަށްޓަކާ ތިބޭފުޅުންގެ ފަރާތުން އާއްމު ރައްޔިތުންނަށް ދޭން ބޭނުންވާ މެސެޖަކީ ކޮބާތޯ؟ އަޅުގަނޑު ހަމަ ވަރަށް އެހެން ކަހަލަ މެސެޖެއް މިއަދު ދޭނަން. ކޮންމެ ބޭފުޅަކުވެސް ހަމަ މަ ވަންތަ ކަން، އަހަރެންނަކީ މަގުމަތީގަ ކާކު ކަން ދަނެގެން މަގުމަތީގަ އުޅޭށޭ. އެބޭފުޅަކު މަގުމައްޗަށް ހިނގާފަ ނިކުމެއްޖެއްޔާ، އެބޭފުޅަކަށް އިހުސާސް ކުރެވޭ ތިބަންނަކަން މަގުމަތީގެ އެންމެ އިސް މީހާ. ސައިކަލެއްގަ ނިކުމެއްޖެއްޔާ އޭނައަށް އިހުސާސް ކުރެވޭ ތިބަންނަކަން ތިބަން އެންމެ ފުރަތަމަ ތަނަކަށް ދާންޖެހިފަ ހުރި މީހަކީ. އެއީ ލޮރީއެއްގެ ލޯގަނޑު ދަށުން ބޯ ތިރިކޮށްލައިގެން ދާންވި ކަމުގައި ވެސް އޭނައަށް މައްސަލައެއް ނެތް. ހަމަ އެގޮތަށް ކާރަކަށް ނޫނީ އެއަށްވުރެ ބޮޑު އުޅަނދަކަށް އެރިއްޖެއްޔާ ތިބަންނޭށޭ އެންމެ ފުރަތަމަ ޖާގަ ދޭން ޖެހޭނެ. އެހެން މީހުންނަށް ބެލުމެއް ނެތް. އެއީ ގޯޅި އެޅުން ކަމުގައި ވިޔަސް، އޯވަޓޭކް ކުރުން ކަމުގައި ވިޔަސް، ކޮންމެ މީހަކު ވެސް އިސްކުރަނީ ތިމާ އަމިއްލަ ނަފްސު. އެހެންވެ، އެކަން ދޫކޮށްލާ އަނެކާޔަކީ ވެސް މަގު ބޭނުންކުރާ މީހެއްކަން ދެނެގެން އޭނަ ތިބަންނެއަށްވުރެ ކުރީގަ އެހެރީ ތިބަންނެއަށްވުރެ ކުރިން ނިކުމެގެން ކަން. އެހެންވެ، އޭނަގެ ހައްގު ފުރަތަމަ އޭނައަށް ދީފަ، ގޯޅި އަޅަން ކުރިން ސިގުނަލް ދިން މީހާޔަށް ގޯޅި އެޅުމުގެ ފުރުސަތު ދީފަ، ދެން ތިބި މީހުން ދުއްވަން މަސައްކަތް ކުރީމަ، މަގުމަތީގެ މި ކުޑަ ހަނި މަގުތަކުގަ ގިނަވެފައި ދުއްވާ އެއްޗިހި ވެސް އޭގެ ޒާތުގަ ޓްރެފިކް ފްލޯ ހަމަ ބަރާބަރަށް ދައުރު ކުރާނެ. މިހާރުވެސް މަގުމަތީގަ އެކަކު އަނެކަކަށް އިޙްތިރާމުކޮށް، އަހަރެން އަނެކާޔަށް ޖާގަ ދޭ ވިސްނުމެއްގަ ގެންގުޅެފިއްޔާ. އެހެންވެ، އެއީ އަޅުގަނޑު ހަމަ އާއްމު ރައްޔިތުންނަށް ދޭން ބޭނުންވާ މެސެޖަކީ، މަގުމަތީގަ ދެން ހުންނެވި ފަރާތަށް ވެސް ހަމަ އެ އިޙްތިރާމް ދެއްވާށޭ. އޭނަ ކުރީގަ ހުރީ، އޭނަ ކުރިން ގެއިން ނިކުމެގެން ކަން ހަނދާން ކުރާށޭ. އޭނަ ކުރިން ސިގުނަލް ދިނީ، އަޅުގަނޑަށްވުރެ ކުރިން އޭނަ ކަން އެކަމަށް ތައްޔާރުވެގެން ގޯޅި އަޅަން ރެޑީވެފަ އެހެރީ. އެހެންވެ އެ ފުރުސަތު ދެއްވައިގެން މަގުމަތީގެ ހަމަ ކޮންމެ ފަރާތަކީ ވެސް މުހިއްމު ފަރާތެއްކަން، އަހަރެން ނޫންކަން، މަ ނޫންކަން އެންމެ ފުރަތަމަ ތަނަކަށް ދާން މި މަސައްކަތް ކުރަނީ. އެހެންވީމަ، އެއީ ހަމަ ވަރަށް ބޮޑަށް ދޭން ބޭނުންވާ މެސެޖެއް، އެކަކު އަނެކަކަށް އިޙްތިރާމްކޮށްގެން މަގު ބޭނުންކުރުން. ވަރަށް މުހިއްމު ވާހަކަތަކެއް އަޅުގަނޑުމެންގެ ބެލުންތެރިންނާ ހިސާބަށް ތި ގެނެސްދެއްވީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޕްރޮގްރާމަށް ތި ދެއްވި ވަގުތުކޮޅަށްޓަކާ. ހަމަ ގައިމުވެސް ނިންމާލަމުން ތި ފާހަގަކުރެއްވި ވާހަކަތަކަކީ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ހަމަ އަބަދުވެސް ހަނދާން ކުރަންޖެހޭ ވަރަށް މުހިއްމު ވާހަކަތަކެއް. އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ހަގީގަތުގަ މި ފާހަގަކުރެވިގެން ދިޔައީ ކެތްތެރިކަމުގެ ވާހަކަ. މަގުމައްޗަކީ ހަގީގަތުގަ އެންމެންގެ ތަނެއް. އެހެންވީމަ އަޅުގަނޑުމެން މަގުމައްޗަށް ނިކުމެ، މަގުމަތީގަ މި ހޭދަކުރާ ވަގުތުތަކުގަ އަނެކުންނާ މެދު ވިސްނުމާ، އަޅުގަނޑުމެންގެ ރައްކާތެރިކަމެކޭ އެއްފަދައިން އެހެން ބޭފުޅުންގެ ރައްކާތެރިކަމަށް ވެސް ވިސްނައިގެން އުޅެފިކަމުގަ ވާނަމަ، ހަގީގަތުގަ މަގުމައްޗަކީ ރައްކާތެރި ތަނެއްގެ ގޮތުގަ ހެދުމަކީ އުނދަގޫ ކަމެއް ނޫން. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރަނީ އަދި އުއްމީދުވެސް ކުރަނީ ޓީވީ ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުން ވެސް މަގުމަތީ އުޅުއްވާއިރު، މަގުމައްޗަކީ އެންމެންގެ ތަނެއްގެ ކަން ހަނދުމަފުޅު ބަހައްޓަވައިގެން އުޅުއްވާނެ ކަމަށް. އަޅުގަނޑުމެންގެ މުޖުތަމަޢަށް ބަލާލާފިކަމުގަ ވާނަމަ، ލެޕްރަސީ ފަދަ ބަލިތަކަކީ ވަރަށް މަދުން ކޭސަސް ފެންނަ ބަލިތަކެއް. ދިވެހި ރާއްޖޭގަ 100 ރަށަކުން ލެޕްރަސީ އެލިމިނޭޓް ވެފައިވާ ކަމަށް ޑަބްލިއުއެޗްއޯއިން ވަނީ ކަނޑައަޅާފަ. އަދި ރާއްޖެ މިވަގުތު އަމާޒު ހިފާފަ މިވަނީ ލެޕްރަސީ މުޅިން އެލިމިނޭޓް ކުރެވިފައިވާ ގައުމަކަށް 2030ގެ ކުރިން ކަނޑައެޅުމުގެ މިސްރާބަށް. ޕްރޮގްރާމްގެ މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދެނީ ލެޕްރަސީ ބަލި ޖެހި ބައްޔަށް ފަރުވާ ކުރެވި މިކަމުން ސަލާމަތްވެފައިވާ ފަރާތެއްގެ ވާހަކަ. ފުރަތަމަ އެ ގުނި މި ބުނީ އެއްކަލަ ދަރުކޮޓަން ގޮސް ދާން ތިޔަ މަމާ މަރާ މިތަން ފެނިގެން މަމަ ގޮސް ދެން ގޮސް ބަލާފަ އާސް ދެން އާސް ބޭސްކޮށްގެން ދެން އެ ގުނި މިތަނުން ހުރީ މިހާވަރަށް ބޮޑުކޮށް މިތާ މި އަތުވަސް މިތާ މި ފޯކޮޅު ވަސް މިތާ ދެން އެގޮތަށް ބަލާ ފާސްކޮށްފަ ދެން ރަށު ވެސް އެނގިއްޖެ. އޭރު އަސިވެސް ދެފާ ހުރޭ އަސިވެސް. އަލާމާތަކަށް އެކަހަލަ އަލާމާތެއް ނުފެންނަ. އަލާމާތަކަށް މި ވާއެއްޗަކީ ރުކަން އެންމެ ބޮޑު އަލާމާތަކަށް މި ރުކަން އަރަން ވެގެން އެ ރުކަން އެރީމަ އަނެއް ރުކަން ނޭރޭ ފާވަމާވެގެން. އެކަލަ އައްސި ހުރީމާ ފައި އަތު ހުންނާނެ ފެން. އެ ފެން ހުންނާނެ ހިއްކާފަ. ދެން ހުންނާނެ ފެނެއް. އެ ފެން ހިކިގެން މި އަން މި ވަނީ. މި ނުލިބޭ ފަރުވާ. ދެން ހަމަ އެގޮތަށް ހަމަ ތިބި ބަލިރަށު ހަމަ ތިބި، ތިބި، ތިއްބާ. މި ބުނީ ބޭސް ކުރަން ވެގެން އެރަށަށް ގެންދަން ވެގެން އުޅެފަ އެކަން ވެސް ނިމިގެން އަނެއްކަ، ދެން ހަމަ އަނެއްކާ ބަލިރަށު އެހެން ތިއްބާ ދެން ދިމާވި ގޮތުން ވަރަށް ދަތިވެއްޖެ ކާކަށް ނުލިބޭ. އެގޮތަށް ދެން މީހުން މަރުވަނީ ވަރު 100 ކޮންމެސް ވަރަކަށް މީހުން ތިއްބާ އާސް 60 މީހުންނަށް ވަންދެން މީހުން މަރުވި. ހަމަ ކާއެއްޗެއް ނުލިބިގެން. ދެން ބަޔަކު މީހުން ކަނޑައަޅާ މިކޮޅަށް އާސިގެން މިކޮޅުން ދެން ގޮސްގެން ކާއެއްޗެއް ލިބިގެން އެއްމަސް ދުވަސް ވީ ނިއުމަރު ވަޑައިގެންނެވި. ދެން ގޮސް ނިއުމަރު ވަޑައިގެންނަވައި ނިއުމަރު ދެން އެ ބޭސް ކުރަން އެ ފެށީ. ހަމަ ބޭސް ކުރަން ފެށި ތަނުން ހަމަ ވަގުތުން އެނގިއްޖެ ރަނގަޅު ވަނީ. ސިއްރުން ކިޔާނެއްނު ދޯ. އެނގޭ ބޭބެ ކަންނޭނގެ ކިޔާ ކަމަށް. ބޭބެއަކީ އެއަށްވުރެ މާ އެގޮތުން މާ މީހުންނާ ރައްޓެހި މީހެއް. ދެން އެގޮތުން ދެން ކިޔާނެ ކިޔާގެން ދެން ތާ ބޭރުކޮށްލަނީ. ބޭރުކޮށްލި. އެހެންނު އެ މީހުން ހިނގަމުން ޖެހޭތީއެއްނު ބަލިވީމަ ބަލިމީހާ ނުންތާކުން ބަހައްޓާނު. އަދި އަހަރެމެން ކިޔަނީ ހުނަދޫ ބަލި. ލެޕްރަސީއެއްނު ހުނަދޫ ބަލި. އެ މާ މީހުން ބިރުގަންނަ ބައްޔެއް. ވީމާ ދެން ބޭރުކޮށްލި. ދެން ހުއްޓާ ނިއުމަރު ގޮސްގެން ދެން ބޭސް ކުރަން ފެށި. ބޭސް ކުރަން ފަށާގެން ތިން މަހު، ހަތަރު މަހު، ފަސް މަހު ކަން، ހަ މަހު ކަންނޭނގެ އެ ރަށު ތިބެގެން ބޭސް ކެއި. ބަލި ރަށުން. ދެން މިކޮޅަށް ގެނައީ. ދެން އަމިއްލަ، ދެން ގޮސް ކަވަރު އެއްވެސް ކަލި އިހުސާސެއް ވެސް ނެތް. އިހުސާސެއް ވެސް ނެތް. ބަލި ކަން އެނގޭނެ ބަލި މީހާކަށް. މިހެން ވީމަ އެހެން ކަން، މިހެން ވީމަ މިހެން ކަން އެނގޭނެ ނެތް. ނޭނގެ ހުއްޓާލި މި ބަލި ރަށަށް އާސްގެން ދެން މި މީހުން ވެރިގެން މީހުން މި ޑޮކްޓަރު މި މީހުން ކިޔާދީ ކުނި އަސްވީމަ އަސްވެގެން މިހެން މިހެން ވީމަ މި ބަލީގެން މި ވަނީ. ވީމާ ދެން އެނގުނީ މި އަސްވަނީ ވެސް ބަލީގަކަން. އެއްވެސް ބިރެއް ގަންނާނެ ކަމެއް ނެތް. ހަމަ ޝައްކު ހަމަ ކުޑަކޮށް ހީވީމަ ހަމަ ކުރަންވީ ފަރުވާ. ހަމަ ވަރަށް ފަސޭހަ، ވަރަށް ރަނގަޅު. ހަމަ ޔަގީންކަމެއް ނޯންނާނެކަން. އަސް ވެސް ނުވާނެ. މިހާރު މިހާ ކުޑަކޮށް ޝައްކުވެގެން، ޝައްކު ހަމަ ވީމާއެކު އަވަހަށް ގޮސް ޑޮކްޓަރަށް ދައްކާގެން ހަމަ ބޭހުން ހިފާގެން ބޭސް ކާ ހަމަ ފެށި ހަމަ މުޅިން ހަމަ ވަގުތުން ހަމަ ބަރާބަރަށް ރަނގަޅުވާނެ. ހަމަ ޔަގީން މުދައްރިބު. މިހާ ހިސާބުން މިއޮތީ ޕްރޮގްރާމްގެ ނިމުމަކާ ހިސާބަށް އައިސްފަ. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ހަފްތާގެ ޕްރޮގްރާމްގައި ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެވުނު މައުލޫމާތުތަކަކީ ފައިދާހުރި ރަނގަޅު މައުލޫމާތުތަކަކަށް ވެގެން ދިޔަ ކަމަށް. އަންނަ ހަފްތާގަވެސް މުޅިން އާ ތަފާތު މައުލޫމާތުތަކާއެކު، ޝައުގުވެރި ބައިތަކާއެކު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.